네, 여러분들 안녕하세요. 오늘은 병맛 자연재해를 할 겁니다. 제가 그토록 하고 싶었던 거를 드디어 찾았습니다. 여기 웬 부서졌지? 뭐야? 레이닝 러브? 맵이 바뀌어가는데 혹시 이건 위에? 역시. 안녕, 잘 가요. 친구들이 양이고 나도 죽는다. 이거 너무 잔인하지 않아? 숲속에 뭔 용암이 이제 안 죽는다. 뭔 숲속에 용암이 저기 높은 데로 올라가야 되구나. 근데 지붕은 어떻게 올라가냐고. 딴 맵으로 됐네. 포인트가 없어가지고 사고 싶다. 이거 닭다리다. 1분 전에 이거 적응하라고. 저기 높은 데 있고 저기 고래도 있다. 네모바지 스폰지밥이다. 네모바지 스폰지밥. 네모바지 스폰지밥. 우리의 친구 스폰지밥. 내 친구. 이거 같은데? 야, 때려. 야, 밟아라. 쟤네 파이 샀네? 야. 너무 나오는 거야. 많다. 이제 6, 5, 4, 3, 2, 1, 0. 뭐야, 이거? 산삼비다. 뭐야, 건물이 부서져. 얼마나 자연이 파괴됐으면 이런 산삼비가 내리는지. 와! 얼마나 자연이 해제됐길래 이런 산삼비가 나오는 거지. 사람 죽은 사람이 있네? 뭐야, 렉 걸렸어. 오케이, 살았다. 200포인트. 뭐야 이거? 뭐야? 다이너마이트다. 다이너마이트 비가 내려와. 다이너마이트 폭탄 비가 내려와. 렉 걸려. 완전 폭탄 비가 내려오는 수준이네. 폭탄 비가 내려와. 살았다. 440포인트. 젠장. 뭐야? 에어플레인 같은 대가 아니라 이거 어떻게 살아? 여기 안 오는 곳이 있구나. 내가 헛질했네. 와, 눈설탕이다. 내가 그토록 갖고 싶었던 눈설탕 맛 쿠키다. 네모바지 스폰지밥. 또 뭐 있지? 눕스. 폭발하는 초보 유저들. 나도 초보인데? 상자다. 이거 상자. 폭발하는 초보 유저들 아니야, 이거? 피해야 돼, 초보 유저들. 넌 왜 나 따라와? 난 너희들에게 캐리 끼친 적이 없어. 잘 사는구만. 한 번만 죽었어. 냠. 뭐야. 닭다리가 온다. 닭다리가 나 쫓아온다. 닭다리다.
닭다리가 나 쫓아온다. 닭다리 저렇게 왜 이렇게 먹갈라하게 생겼나? 여기 안전해 보이는데? 여기 안전해 보이는데? 뭐야, 닭다리가 날아다녀. 여기 안전해 보이는데? 오케이, 또 살았어. 닭다리 계속 있어. 사람이 닭다리로 표시한 거였구나. 뭐야. 또 뭐야? 뭐야? 다 죽었어, 사람들. 안녕, 잘 가요, 친구들. 뭐야, 뭐해 죽은 거야? 이거에. 오케이! 뭐야? 새로운 맵으로. 뭐야, 용암에 안 탔네? 안 타네? 뭐 사야겠다, 포인트. 저는, 닭다리다. 닭다리 사야겠어. 85원이구나, 1080. 에이, 한 번만 더 살아야 되네. 얘들 다 사. 헐. 얘들 다 사. 얼마나 많이 있길래. 뭐야, 저거. 와. 뭐야, 용암이 안 타네? 와, 온천 찾았네. 선물을 안 주신대요. 뭐야, 안 죽는데 웬 다리를. 근데 나 왜 점프력 높은 거 같지? 화산이다. 볼케이노. 디서 볼케이노. 뭐야, 이거. 복스. 뭔 여우가 나온다. 여우 아니면 늑대가 나온다. 저거 도티님이 처음으로 자연재해 나왔을 때. 도티님도 이래서 못 살았구나. 산 사람 있다. 와, 이 사람들이 고우스란 뜻인가? 야, 뭐야? 뭐 어쩌고저쩌고 되는데? 뭘? 저 미사일. 와, 블록들 날아다니는 거 봐. 뭔 치킨 먹는 소리가. 냠, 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 냠. 오케이, 포인트 받았지. 치킨 살 수 있다. 닭다리 사러 갑니다. 닭다리. 냠. 걔들 뭐해? 저 사람들. 냠. 하이도 사봐야겠다. 포인트 안 줄어들구나. 냠냠. 맛있다. 냠냠. 나도 사. 뭐야, 저 사람들 어떻게 죽은 거야? 햄버거다. 와, 햄버거다. 뭐야? 누브스. 또 폭발하는 출구 여자들. 와! 뭐야? 내 치킨! 내 치킨! 세상이 완전 난리가 났네. 나 못 살아. 큐피트의 화살에 샀나? 나도 주스 살 거야. 딸이.
소주 안 먹는데. 소주가 아니라 수주가 아니었어. 이거 먹으면 피 달잖아. 너무 매워가지고. 물 마시. 물이란다. 콜라. 하이. 냠냠냠냠. 나 산 거 뜬다. 남남남남남남남. 네, 여러분들 어떻게 재밌게 보셨나요? 오늘은 병맛 자연재해를 봤는데 여러분들도 직접 찾아서 해보시길 바랍니다. 어이 뭐야. 재밌게 보셨다면 좋아요, 구독하기 버튼 눌러주시고. 저거 메테오구나. 그럼 이만 뿅.